관세음보살님의 가피가 함께 하시길 바랍니다. 어느 날 한 제자가 부처님께 다가와 깊이 고개를 숙였다. 세존이시여, 저는 마음속에 지울 수 없는 원망이 있습니다. 누군가에게 큰 상처를 받았으나 아무리 세월이 흘러도 그 사람을 용서할 수가 없고 이 마음이 저를 더 괴롭게 합니다. 어찌하면 용서하지 못하는 제 마음을 풀 수 있겠나이까? 부처님께서는 제자의 무거운 눈빛을 조용히 바라보셨다. 그대여, 사람의 마음에 맺힌 원망이란 마치 연못의 흙탕물과 같아 한 번 일면 쉽게 가라앉지 않느니라. 용서란 다른 이를 위해 베푸는 자비라 생각하겠지만 먼저는 그대 자신을 위해 맑은 샘물을 붓는 일임을 알아야 한다. 원망을 품으면 그 불길은 남이 아니라 내 마음을 먼저 태우느니라. 상대의 허물은 이미 지나갔을지라도 그 허물을 품고 사는 것은 그대 자신이다. 제자는 떨리는 목소리로 되물었다. 그러면 세존이시여, 그 깊은 원망을 어떻게 씻어야 합니까? 부처님께서는 연못을 가리키셨다. 흙탕물이 많아도 연꽃은 스스로 맑음을 잃지 않는다. 사람의 마음도 흙탕물 속에 잠겨 있을지언정 작은 덕을 찾아 자비로운 말을 더하고 따뜻한 마음으로 씻으면 언젠가는 그 탁함이 거치느니라. 용서는 상대를 위해 하는 것이 아니라 먼저 내 마음의 무거운 돌덩이를 연못에 내려놓는 일이니라. 허물을 본다고 하여 재차 돌을 던지지 말고 내 마음의 샘물을 맑게 지켜 연꽃처럼 향기를 잃지 않도록 하라. 제자는 그 말을 듣고 눈가가 젖었다. 그러나 마음 한켠에는 여전히 두려움이 있었다. 세존이시여, 그 사람이 다시 나를 해치면 어찌해야 합니까? 부처님께서는 부드럽게 고개를 끄덕이셨다. 용서란 그 사람의 잘못을 잊으라는 것이 아니라 그 잘못에 묶인 내 마음의 사슬을 풀라는 것이니라. 마음의 연못이 맑아지면 연꽃은 저절로 피어나 향기를 머문다. 그 향기는 바람을 타고 그대의 원망마저 씻어내리라. 오늘부터 용서할 수 없다는 생각에 스스로를 묶지 말고 작은 덕이라도 찾아 내 마음의 샘물을 부어라. 그 마음이야말로 스스로를 구하는 연꽃의 씨앗이 되리라. 부처님께 가르침을 들은 제자는 연못가를 떠나 조용히 집으로 향했다. 마음속에는 여전히 지울 수 없는 상처와 두려움이 남아 있었다. 길을 걷는 내내 연못 위에 피어있던 연꽃이 떠올랐다. 흙탕물 속에서도 스스로 맑음을 잃지 않는다는 부처님의 말씀이 마음속에서 조용히 물결처럼 번져갔다. 집 앞에 다다랐을 때 마주해야 할 얼굴을 떠올리니 가슴이 답답해졌다. 용서할 수 없는 사람과 마주해야 한다는 것이 두렵고 괴로웠다. 그러나 제자는 부처님께서 말씀하신 것을 되새겼다. 용서는 상대를 위한 것이 아니라 내 마음의 무거운 돌덩이를 내려놓는 것이라 하셨다. 문을 열고 들어서자 상대의 눈빛은 여전히 차갑고 예전의 상처는 아무렇지 않게 덧나 있었다. 제자는 깊은 숨을 내쉬고 조용히 고개를 숙였다. 거친 말이 쏟아졌으나 예전처럼 날카로운 말로 되받지 않았다. 작게 눈을 감고 연못의 연꽃을 마음속에 피워 올렸다. 그날 밤 제자는 스스로의 마음을 살폈다. 허물을 탓하기 전에 덕을 찾아야 한다는 말씀을 떠올렸다. 미움은 쉽게 사라지지 않았지만 그 미움을 품고 사는 건 오직 나뿐이라는 것을 알았다. 작은 덕이라도 찾아야 했다. 그 사람의 말 한마디에서라도 따뜻한 부분을 찾아 내 마음의 흙탕물을 조금이라도 맑게 하고 싶었다. 밤하늘에 바람이 스며들었다. 제자는 다시 연못가를 떠올렸다. 연못은 작았지만
그 안에 담긴 향기는 멀리 번질 수 있음을 알았다. 내 마음의 연못에도 샘물이 흐른다면 언젠가는 이 미움도 맑게 씻겨 나가리라. 작은 다짐이 제자의 마음에 연꽃 씨앗이 되어 조용히 피어나고 있었다. 제자는 부처님께서 전하신 말씀을 마음속에서 놓지 않았다. 용서는 상대의 잘못을 잊는 것이 아니라 내 마음의 무거운 돌덩이를 풀어내는 것이라는 한마디가 밤마다 연못 위에 스치는 바람처럼 떠올랐다. 하루에도 몇 번씩 상처 준 사람의 얼굴을 떠올릴 때마다 제자는 연못을 마음에 그렸다. 처음에는 쉽지 않았다. 미움이 다시 밀려오면 이 모든 수고가 헛된 듯 느껴졌다. 그러나 그때마다 제자는 작게라도 덕을 찾으려 했다. 거친 말 속에서도 그 사람의 한마디 웃음, 때로는 따뜻한 차 한 잔, 작은 것이라도 내 마음의 샘물이 되게 하고자 했다. 조용히 마음을 돌보니 흙탕물은 조금씩 가라앉았다. 가족은 제자가 달라진 것을 눈치채기 시작했다. 예전 같으면 불씨처럼 번졌을 다툼이 이제는 큰 불길로 번지지 않았다. 제자가 차갑던 대답 대신 짧게라도 미소를 담아 말을 이어갈 때 상대의 얼굴에도 작은 변화가 스쳤다. 이웃 사람들도 눈길을 주었다. 어느 날 이웃 노인이 제자에게 물었다. 그대는 어찌하여 예전처럼 화를 내지 않게 되었는가? 제자는 연못 이야기를 들려주었다. 흙탕물 속에서도 연꽃은 맑음을 잃지 않는다. 사람의 마음도 그렇다고. 미움을 품으면 나만 괴롭다 하였다. 노인은 잠시 연못을 떠올렸다. 그 말은 노인의 마음에도 작은 연못을 만들었다. 그날 밤 노인은 집에 돌아가 서운한 말을 던졌던 아내에게 먼저 미안하다고 속삭였다. 말 한마디가 물결처럼 번졌다. 제자의 마음에 심은 연꽃 씨앗은 조용히 가족과 이웃의 마음에도 퍼지고 있었다. 흙탕물은 아직도 있었지만 맑은 샘물이 조금씩 스며들고 있었다. 제자가 흙탕물 같은 원망을 조금씩 걷어내자 그 마음은 마을 사람들의 가슴에도 잔잔히 번졌다. 이웃 노인이 아내에게 작은 미안함을 전한 날부터 마을에 오랜만에 웃음소리가 피어났다. 작은 화해는 큰 다툼을 막았다. 누군가는 가족끼리 싸우던 골목에서 제자가 전한 연못 이야기를 떠올렸다. 허물을 들춰내기 전에 작은 덕이라도 먼저 찾아야 한다는 말이 마치 맑은 샘물처럼 마음에 고였다. 마을 사람들은 제자에게 물었다. 그대는 원망을 어찌 이겨냈는가? 제자는 연못가로 그들을 데려갔다. 흙탕물 위에 떠있는 연꽃을 가리켰다. 흙탕물은 흙탕물일 뿐이다. 연꽃은 그것을 담지 않는다. 사람의 마음도 마찬가지라. 원망은 깊지만 그 원망에 묶이면 스스로를 가두는 것이니라. 마을 사람들은 그 말을 들으며 자신의 마음 한켠에 묵혀 두었던 미움을 떠올렸다. 처음엔 부끄러웠다. 용서하지 못한 마음이 자기 안에 가장 큰 짐이었다는 것을 깨달았다. 그날 이후 마을 우물가에서는 종종 연못 이야기가 오갔다. 어느 할머니는 손주에게 들려주었다. 마음에 원망이 많으면 물이 흐려지고 작은 덕을 찾으면 샘물이 고여 연꽃이 핀다고 말했다. 손주는 장난처럼 물바가지를 떠서 우물가의 작은 연못을 흉내냈다. 마을 담벼락에도 누군가는 연꽃 그림을 그려 붙였다. 다투던 이들도 그 그림을 보고 잠시라도 마음을 고요히 다스렸다. 제자는 먼 발치에서 그 모습을 지켜보았다. 마음의 연못은 눈에 보이지 않아도
사람들 마음속에 천천히 스며들고 있었다. 흙탕물은 여전히 있었지만 그 위에 작은 연꽃들이 하나둘 피어나고 있었다. 마을의 우물가에 연꽃 이야기가 돌고 돌던 어느 날, 낯선 나그네 하나가 긴 여행 끝에 그곳에 머물렀다. 지친 얼굴로 우물의 물을 떠올리던 나그네는 한쪽 담벼락에 그려진 연꽃 그림을 물끄러미 바라보았다. 마을 아이가 다가와 조심스레 말했다. 이 그림은 마음의 연못이라 하였습니다. 흙탕물이 있어도 연꽃은 맑음을 잃지 않는다 하였습니다. 나그네는 그 말이 마음 한가운데로 스며드는 것을 느꼈다. 그의 마음속에도 지울 수 없는 원망이 깊게 얹혀 있었다. 믿었던 이를 잃고 배신의 상처가 밤마다 흙탕물처럼 번져나왔다. 아이의 말은 짧았으나 그 말은 곧 연못이 되어 나그네 마음에 잔잔히 맺혔다. 그는 마을을 떠나기 전 제자에게 물었다. 정녕 원망을 용서할 수 있겠습니까? 제자는 부드럽게 고개를 끄덕였다. 용서는 그 사람을 위한 것이 아니라 자기 마음을 구하는 길이라 하였다. 그 말을 가슴에 새긴 나그네는 다시 먼 길을 떠났다. 언덕을 넘어 다른 마을에 도착했을 때 그곳에도 원망과 다툼으로 고통받는 사람들이 있었다. 나그네는 작은 불씨처럼 마음속에 품은 연못 이야기를 꺼냈다. 흙탕물이 아무리 깊어도 맑은 샘물이 스며들면 연꽃은 피어난다고 말했다. 거친 말로 서로를 찌르던 부부는 밤이 깊어지자 나그네의 말을 곱씹었다. 용서 못할 마음이 스스로의 발목을 잡고 있었다는 것을. 서로의 눈을 마주하며 작은 말로 미안함을 전했다. 나그네는 먼 길 떠나는 발걸음에도 마을에 작은 연못이 하나 피어난 듯 느껴졌다. 연꽃의 향기는 바람을 타고 또 다른 이의 마음으로 번지고 있었다. 나그네가 떠나기 전 들려준 연꽃 이야기는 한 아이의 마음속에 조용히 씨앗처럼 남았다. 그 아이는 부모의 다툼과 거친 말에 늘 마음이 얼어붙곤 했다. 밤이면 혼자 방구석에 웅크려 앉아 누군가를 미워하고 원망하는 말들을 삼켰다. 그러나 나그네가 속삭여준 한마디가 아이의 마음에 작은 연못을 만들었다. 흙탕물이 많아도 연꽃은 맑음을 잃지 않는다. 사람의 마음도 그러해야 한다. 그 말은 아이에게 희미한 등불 같았다. 다음 날부터 아이는 조용히 마음을 비춰보았다. 부모가 싸울 때도 깊은 숨을 내쉬며 작은 덕을 찾으려 애썼다. 아버지의 환한 손끝에도 엄마의 날선 말 속에서도 가끔 스쳐가는 웃음과 다정한 눈빛을 잊지 않으려 했다. 처음엔 힘들었다. 흙탕물이 너무 짙어 쉽게 가라앉지 않았다. 그래도 아이는 밤마다 작은 종이에 연꽃 이야기를 적었다. 마음이 흐려질 때마다 종이를 펴서 다시 읽었다. 그 종이는 곧 아이의 연못이 되었다. 세월이 흘러 아이는 자라 작은 마당에 조그만 물그릇을 놓고 샘물을 채워 넣었다. 지나는 아이들이 다투면 그 물그릇 앞에 앉혀 연꽃 이야기를 들려주었다. 흙탕물은 누구에게나 있으니 두려워하지 말라. 작은 덕이라도 찾으면 샘물은 다시 고이고 연꽃은 저절로 피어나리라. 아이들은 처음엔 웃었지만 마당을 떠날 땐 마음 한구석이 조금 맑아졌다. 아이의 마당은 작은 연못이 되어 또 다른 마음의 연꽃을 피워주었다. 나그네의 한마디가 이렇게 다시 누군가의 마음으로 번지고 있었다. 작은 물그릇에 연꽃 마음을 띄우던 아이의 이야기는 조용히 이웃 마을로 번져갔다. 그 마을에도 오랫동안 풀지 못한 악연이 있었다.
형제 간의 등을 돌린 지 수십 년. 이웃끼리 날 선말로 벽을 쌓은 지도 오래였다. 그러나 누군가 아이의 연못 이야기를 들려주었다. 흙탕물이 있어도 연꽃은 스스로 맑음을 잃지 않는다. 사람의 마음도 그러하니 원망의 마음을 묶으면 그 고통은 스스로의 것이다. 처음엔 비웃음이 돌아왔다. 그러나 밤이 깊어질수록 그 말은 자꾸 마음속에서 맴돌았다. 누구도 먼저 덕을 찾으려 하지 않았기에 오랜 세월 흙탕물만 깊어져 있었다. 늙은 형은 동생이 준 상처만 떠올렸고 동생은 형의 날 선말을 떠올리며 다시 문을 닫았다. 그러던 어느 날 형은 우물가에 앉아 연꽃 이야기를 꺼냈다. 자신도 믿지 못할 말이었으나 작게라도 덕을 찾겠다 했다. 동생은 대답하지 않았지만 그 밤에 집 안으로 들어와 오래된 상처를 생각했다. 자신의 말이 얼마나 깊은 흙탕물을 만들었는지 떠올렸다. 다음 날 동생은 형의 집 앞에 작은 물그릇을 두고 갔다. 그 안에는 연꽃 그림 하나가 놓여 있었다. 말은 없었지만 그 한 장의 그림이 두 사람의 마음에 맑은 샘물이 되었다. 이웃들도 그 이야기를 들었다. 언성이 높아질 때마다 작은 덕을 찾아 흙탕물을 덜자는 말이 입에 올랐다. 마을 골목마다 아이가 그려준 연꽃 그림이 붙었다. 아이 하나의 연못이 이렇게 어른들의 악연까지 풀어내고 있었다. 흙탕물은 여전히 스며들었으나 그 위에 핀 연꽃은 더는 시들지 않았다. 향기는 바람을 타고 또 다른 마음으로 번지고 있었다. 마을 골목마다 연꽃 그림이 붙고 우물가에는 작은 물그릇이 하나씩 놓였다. 이야기를 처음 들은 아이는 이제 더 이상 아이가 아니었다. 그는 더 큰 마을로 떠나 사람들에게 연못의 마음을 전하려 했다. 길 떠나기 전 그는 스승을 찾아가 인사를 드렸다. 스승은 먼 길 떠나는 제자를 보며 물었다. 너는 왜 그토록 연꽃 이야기를 품고 사느냐? 제자는 고개를 숙였다. 스승님, 저는 여전히 누군가를 온전히 용서하지 못합니다. 그러나 부처님께서 말씀하셨듯 용서는 상대를 위한 것이 아니라 제 마음의 사슬을 푸는 일이라 하셨습니다. 그 말씀이 제게 연못이 되었습니다. 스승은 조용히 웃었다. 그래, 허물을 묻는 마음은 흙탕물이고 덕을 찾는 마음은 샘물이니라. 흙탕물이 흘러들어도 샘물이 마르지 않으면 연꽃은 시들지 않는다. 제자는 깊이 머리를 조아리고 길을 떠났다. 그 길 위에서 그는 다투는 부부를 만났다. 원망으로 얼굴을 돌린 두 사람에게 제자는 부처님 가르침의 한마디를 꺼냈다. 허물을 들추지 않고 덕을 찾으라. 용서는 있는 것이 아니라 마음을 묶지 않는 것이다. 두 사람은 그 말을 곱씹었다. 밤이 깊어 부부는 마을 우물가에 나란히 앉았다. 말은 없었지만 작은 바가지에 물을 담아 서로의 얼굴을 비췄다. 흙탕물은 여전히 있었지만 샘물이 흐르자 연꽃 마음이 피어났다. 길 떠난 스승의 가르침과 부처님의 말씀이 사람들의 가슴에 연못이 되어 번져갔다. 제자는 떠나는 길목마다 작은 연못을 그리고 아이들에게 연꽃 이야기를 들려주었다. 흙탕물이 사라질 수 없음을 알면서도 그 위에 향기가 시들지 않도록 연꽃 하나를 마음속에 피워주었다. 바람은 그 향기를 멀리 실어 나르며 부처님의 자비를 다시 사람들 가슴으로 이끌고 있었다. 길 떠난 제자의 연꽃 이야기는 마침내 먼 세월을 건너 후손의 마음에도 씨앗으로 남았다. 그 후손은 연못을 직접 본 적은 없었으나 조용히 전해 들은 이야기 하나가 마음에 남아 있었다.
어릴 적 어머니가 들려주던 연꽃 설법이었다. 흙탕물이 아무리 깊어도 샘물이 스며들면 연꽃은 향기를 잃지 않는다는 말. 그는 세상을 살아가며 많은 다툼과 원망을 마주했다. 믿었던 친구에게 배신당하고 가족 사이에 쌓인 미움이 풀리지 않아 가슴에 무거운 돌덩이가 얹혀 있었다. 그러나 그럴 때마다 연못 이야기를 떠올렸다. 용서는 상대의 허물을 잊는 것이 아니라 내 마음의 사슬을 풀어내는 일이라 하셨다. 그 말은 세월이 흘러도 변하지 않았다. 그는 마을 사람들을 조용히 모았다. 낡은 우물가에 함께 앉아 연못 이야기를 들려주었다. 한 아이가 물었다. 왜 흙탕물은 없어지지 않습니까? 그는 웃으며 답했다. 흙탕물이 없으면 연꽃도 자라지 못한다. 마음의 흙탕물은 괴로움이기도 하지만 그것이 있기에 덕을 찾는 샘물이 더 맑게 빛난다. 아이들은 작은 바가지에 물을 끼러 서로의 얼굴을 비추며 웃었다. 늙은 이웃은 눈물을 삼켰다. 평생 미워하던 사람의 허물을 덮고 작은 덕을 찾아보겠다고 말했다. 한마디 말이 바람을 타고 마을 담장 너머로 스며들었다. 연못은 보이지 않았으나 사람들 마음속에는 맑은 물길이 흐르고 있었다. 누군가는 떠나는 길에 연꽃 씨앗 하나를 마음에 심었다. 언젠가 다시 누군가에게 들려줄 수 있도록. 연못의 향기는 여전히 시들지 않았다. 부처님의 가르침은 그렇게 먼 후손의 입에서 또 다른 이의 가슴으로 번져갔다. 연못을 본 적 없던 후손은 마음속 연꽃 씨앗 하나를 늘 품고 살아갔다. 흙탕물 같은 세상 속에서 작은 덕을 찾아내는 것이 쉽지 않았다. 날 선말이 쏟아지고 믿었던 이들이 등을 돌려도 그는 스승과 부처님께서 남긴 말씀을 떠올렸다. 용서는 그 사람의 잘못을 잊는 것이 아니라 내 마음의 사슬을 풀어내는 것이라 하셨다. 그 말이 있어 무너지지 않았다. 그러던 어느 봄날, 그는 오래 방치된 우물터에 작은 연못을 만들기로 마음먹었다. 낡은 돌을 치우고 흙을 고르고 샘물이 스며들도록 물길을 열었다. 손바닥만 한 무릉덩이였지만 그 안에 담긴 마음은 넓고 깊었다. 마을 사람들도 하나둘 모였다. 처음엔 그저 호기심이었다. 그러나 그가 연못가에 앉아 들려준 이야기를 듣고 사람들은 조용히 자신의 마음을 비추었다. 흙탕물은 누구에게나 있음을 깨달았다. 누군가는 용서 못한 말을 삼켰고 누군가는 거친 마음을 잠시 내려놓았다. 아이들은 연못가에 앉아 서로의 얼굴을 물에 비췄다. 거기에는 허물이 아닌 작은 웃음과 덕이 담겨 있었다. 늙은 아버지가 오랜 원망을 품었던 아들을 바라보았다. 아버지의 입에서는 오랜 세월 말하지 못한 미안하다는 말이 흘러나왔다. 아들도 작은 연못을 보며 조용히 고개를 숙였다. 그 순간 두 사람 마음에도 샘물이 흐르기 시작했다. 후손은 알았다. 부처님의 가르침은 연못과 같아 작게 시작해도 바람을 타면 어디든 번져간다는 것을. 연꽃 향기는 그 작은 연못 위에서 흔들리며 또 다른 이의 마음으로 스며들고 있었다. 작은 연못이 자리 잡자 사람들은 힘겨운 하루가 끝나면 연못가에 모여 서로의 얼굴을 비추었다. 물속엔 허물이 비쳤고 그 위로 조용히 연꽃이 피어 있었다. 누군가는 아직도 용서하지 못한 마음을 품고 왔다. 서로가 던진 날 선말과 오랫동안 쌓인 원망이 마음 구석구석에 얹혀 있었다. 그러나 연못을 바라보면
부처님께서 남기신 말씀이 떠올랐다. 허물을 들쳐 원망으로 갚으면 흙탕물만 깊어진다. 작은 덕을 찾으면 샘물이 흐르고 연꽃은 스스로 맑음을 잃지 않는다. 어느 날 형제가 연못가에 나란히 앉았다. 형은 동생을 미워했고 동생은 형의 무심한 등을 원망했다. 둘은 말없이 물속을 들여다보았다. 흙탕물이 조금 흐려지고 그 위에 떠있는 연꽃이 흔들렸다. 형은 마음속에 묻어둔 말 한마디를 꺼냈다. 미안하다. 동생은 대답 대신 물 한 바가지를 떠서 형의 손에 건넸다. 형은 그 물을 조용히 연못에 부었다. 그 물결은 작은 파문이 되어 두 사람 마음에도 스며들었다. 마을 어른들도 다투던 이웃도 연못가에 앉으면 덕을 찾았다. 잘못을 탓하던 입술은 조용히 고마움을 전했다. 누군가는 마음속 흙탕물이 여전히 두려웠지만 서로의 말이 샘물이 되어 끝내 연못을 흐리지 않았다. 작은 연못 위를 스치는 바람에 연꽃 향기가 다시 마을 골목으로 번졌다. 후손은 연못가에서 사람들을 바라보았다. 언젠가 부처님께서 전하신 그 한마디가 이렇게 먼 세월이 지나도 사람들 마음에 작은 연못을 만들어주고 있음을 깨달았다. 작은 연못가에서 덕을 찾던 사람들은 언제부턴가 그 향기를 먼 길 떠나는 이들에게도 전해주었다. 장터에서 다투던 상인은 거친 흥정 끝에도 마음에 남은 원망을 연못가에 풀었다. 그는 물길을 따라 다른 마을로 가면서 연꽃 이야기를 조용히 입에 올렸다. 흙탕물이 많아도 연꽃은 향기를 잃지 않는다. 사람의 마음도 그렇다고. 새 마을에 도착한 상인은 언성이 높아 다투던 부부에게 말했다. 허물을 들쳐 미움을 키우지 말고 작은 덕이라도 찾아보라. 부부는 처음엔 귀 기울이지 않았다. 그러나 밤이 깊어 서로 등을 돌려 누운 자리에서 그 말이 잔잔히 파도쳤다. 아내는 남편이 한때 건넸던 작은 배려를 떠올렸다. 남편은 아내가 자신을 위해 한 따뜻한 밥상을 떠올렸다. 작은 덕은 잠들었던 샘물처럼 마음에 고였다. 아침이 되자 부부는 마주 앉아 서툰 말로 미안하다고 속삭였다. 원망은 남았지만 그 무게가 조금은 가벼워졌다. 연못 이야기를 들은 또 다른 상인은 길을 떠나 낯선 땅에 닿았다. 그곳에도 용서하지 못하는 이들이 많았다. 형제를 미워하고 부모를 원망하는 이들. 스스로가 묶어둔 마음의 사슬을 풀지 못해 괴로워했다. 상인은 말없이 작은 바가지에 물을 담아 아이들에게 연못놀이를 가르쳤다. 아이들은 서로 얼굴을 비추며 웃었다. 그 웃음은 어른들의 마음에도 맑은 물결을 불러왔다. 누군가는 떠돌던 상인에게 물었다. 그대는 어디서 이 마음을 배웠는가? 상인은 연못 이야기를 들려주며 마지막에 부처님 말씀을 덧붙였다. 용서는 상대를 위한 것이 아니라 내 마음을 구하는 길이라 하셨다. 그 말은 바람에 스며들어 새로운 연못 하나를 마음속에 피우게 했다. 연못 이야기는 마을을 넘어 먼 땅으로 퍼져갔다. 누구는 길 위에서 들었고 누구는 낡은 종이에 적힌 글귀로 마음을 닦았다. 그 말은 짧았지만 사람들 마음속에 작은 샘물로 흘러들었다. 흙탕물은 누구에게나 있었다. 용서하지 못한 마음은 여전히 사슬처럼 묶여 있었다. 그러나 부처님의 말씀은 사람들을 붙잡았다. 허물을 들춰내어 원망으로 갚지 말라. 작은 덕을 찾아 칭찬하라. 의심과 원망은 흙탕물 같아 마음을 흐리나
작은 자비로운 말 한마디는 맑은 샘물이 되어 연못을 깨끗하게 한다. 그 말은 먼 길 떠나는 나그네의 발걸음을 멈추게 했고 다투던 부부의 손을 다시 잡게 했다. 오랜 세월 등을 돌린 부모와 자식이 작게나마 서로의 등을 쓰다듬게 했다. 작은 연못 하나는 금세 말라버릴 수 있었다. 그러나 마음속 샘물은 사라지지 않았다. 누군가는 흙탕물이 두려워 연못가에 발을 딛지 못했다. 그러나 부처님께서 말씀하셨다. 연꽃은 흙탕물이 있어야만 피어난다. 그대 마음속에도 상처와 번뇌가 있다면 그것이 곧 덕을 찾을 기회가 되리라. 마지막에는 서로의 마음을 묶는 사슬을 풀고 작은 미안함과 작은 칭찬으로 샘물을 불러오라. 사람들은 밤이면 연못가에 앉아 서로의 마음을 비췄다. 마주 보던 눈빛은 조금씩 풀어졌다. 흙탕물이 가라앉고 연꽃 하나가 바람에 흔들렸다. 그 향기는 멀리 떠나 누군가의 마음에도 또 다른 연못을 피우고 있었다. 부처님의 가르침은 그렇게 사람들 마음속 연못에서 잔잔히 살아 숨쉬었다.